跟住咧就有呢个强中手，哎呀，车车添啊！然后就普通之宝嗰一句，然后咧就有呢个多多劲啊，发达之星啊，最后啲有日月神驹啦，知己知彼啊，胜利啊，包尾啊，红旗勇士噶，莫大只波嘅时候，杨明之宝咧喺外档打出嚟啊，过咗呢只奔腾一条颈咁啊，多多劲啊，进占第三位，跟住有九龙宝啊，浦东之宝啊，最后啲就知己知彼，发达之星，然后日月神驹啊，呢个强中手啦，包尾咧就有红旗勇士同埋胜利嘅，莫大只姑嘅时候啦，见到呢个奔腾同杨明之宝喺度争持紧嘅，呢个多多劲啊，咬住喺第三位，跟住有呢个浦东之宝九龙宝啊，最后啲就知己知彼啊，日月神驹啊，塞埋咧，仲有呢个强中手啊，咁样啊，仲有呢
哇！呢只浦东之宝一转咗嚟许仪马房，换咗个刀剑，奔腾都咁犀利啦，已经。但系浦东之宝咧，一路咧系咁冲上嚟，结果平波嘅情况底下，浦东之宝系压到咗呢只马王奔腾嘅。浦东之宝第一，奔腾马到第二，几个马喺后边，阳明之宝跑到第三啫。好啦，咁啊呢场咧，浦东之宝啊锯咗马王奔腾啦。